హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో మనకు కనపడేది ఏంటంటే, మనకి పల్సర్ 150కి వచ్చి ఇంజిన్ ఆయిల్ బోల్ట్ ఇది. ఈ బోల్ట్‌కి ఒక స్పెషాలిటీ ఉంటది. మనకి ఏంటంటే చూపిస్తాను. ఇక్కడ దీనికైతే లోపలైతే మ్యాగ్నెట్ అన్నది ఒకటి ఉంటది. మ్యాగ్నెట్ ఉండడం వల్ల మనకి ఇంజిన్‌లో ఉన్న రస్ట్ పార్టికల్స్ అన్నిటిని ఎప్పుడైనా రోజున గట్ట ఎప్పుడైనా దిగినా కూడా పంపు దాకా వెళ్ళనివ్వకుండా ఇదే అబ్జర్వ్ చేసుకుంటది. చూపిస్తాను చూడండి. అదంతా రజన్ అది చిన్నదే, కంటికి కనపడలేనంత రజన్ అది. అది మామూలుగా గట్టిగా అయిపోయింది. అక్కడ అంటుకుపోయి దానికోసం అయితే వీడియో చేశాను. మనకి అది పవర్ఫుల్గానే ఉంది మ్యాగ్నెట్. ఇది మనం ఈ హోండా వెహికల్లో కానీ, టీవీఎస్ వెహికల్లో కానీ, బజాజ్ వెహికల్లో కూడా వాడుకోవచ్చు. ఇది కింద సైజ్ అన్నది వేరుగా ఉంటుంది, కానీ థ్రెడ్డింగ్ అన్నిటికీ ఒకటే. వీడియోని అయితే లైక్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోకుండా. ఇలాంటి మరిన్ని వీడియోస్ కోసం ఇలాంటి బోల్ట్ యూజ్ చేయడం వల్ల మనకి ఆయిల్ పంప్ అన్నది లైఫ్ అన్నది పెరుగుద్ది.